네, 안녕하세요. 안녕하세요. 정. 아이 참 이거 안 맞네 정말. 정. 조준. 아니라니까 정조준. 오케이 알겠습니다. 정준. 준. 이입니다. 이렇게 안 맞아 어떻게? 우리 정남매 아니에요? 안무를 좀 맞춰야 될 것 같아. 그러니까 뭔가 하기 전에 먼저 맞춰야 될 것 같아. 이렇게까지 정조준은 여러분 죄송해요. 한 번도 안 맞추고 들어왔더니 이게 당연히 잘 될 줄 알았지 마음이. 네. 이렇게 안 맞을 줄이야. 정정남매인 줄 알았어요 저는. 다 정남매의 네. 정조준이다 뭐 이렇게 네. 하는 줄 알았구나. 제가 감이 떨어지는 것 같아요. 그래요. 제가 감이 떨어진 걸 수 있고 우리 둘이 몰라요. 아니면 왜냐면 시대가 다른 사람들이기 때문에 시대가 달라서 몰라요, 여러분. 근데 오늘 좀 그래도 정조준이 지금 3회차잖아요. 네. 굉장히 많은 분들이 그래도 조금 옛날보다는 1일 2회차보다는 훨씬 많은 분들이 좀 들어오셔서 얘기를 하시고 계신 것 같아요. 네. 오늘 주제 뭐라고 올렸길래 이렇게 좀 사람들이 들어오신 거죠? 피디님? 우리 피디님 일은 안 하고 커피만 마시고 계시네. 뭐라고 제목을 올리신 거예요? 제 여기 카메라도 더. 네, 정정남매가 예상해보는 챔스 16강과 프리미어리그 승부 예측. 그래서 그렇구나. 그래서 막 이제 레버쿠젠 얘기도 나오고 페르토도 네네. 나오고 하는구나. 그렇습니다. 오늘 이제 그 예고해 드린 대로 챔스 16강 대진에 대해서도 알려드릴 거고, 알려드린다기보다는 예측해보는 시간을 가질 거고, 네. 그리고 또 우리가 승부 예측을 지금 3회차 하고 있지 않아요? 3회차인데 지금 지난주 승부 예측 결과를 조금 보면 우리 내가 전멸이네. 그쵸? 네. 띄워주세요. 네, 찍어. 근데 사실 나 몰랐다 무승부 찍은지. 이거 맨유, 네. 토트넘 맨유요? 뭐 왜 나 찍었다고 그랬지? 생각하세요? 토트넘 찍었다 생각했죠. 왜 그랬지? 왜냐면 맨토토. 근데 왜 내가 이거 저 무승부 아니고 멘토 하지 않았어요? 토트넘 하지 않았어요? 그래요? 나 꿈에서 그랬나 봐. 다시 돌려볼게요. 왜 그랬지? 나 왜 그랬지? 나 분명히 나는 할 때는 멘토 그래서 남편한테 나 봐봐 맞는다니까 하면서 하고 왔는데 이게 참 신기합니다. 제가 이겼습니다. 이겼어. 예. 그나마 우리 둘 중에서 이겼는데 솔직히 너무 저죠 왜? 저 솔직히 이거 브라이튼 딱 승리했을 때 그게 이제 금요일에서 토요일 넘어간 날이었거든요. 네네. 저 기분 되게 좋았어요. 이제 나도 좀 만나구나. 이제 이거 거봐라. 그래서 저희 친구들한테도 자랑했거든요. 친구들이 다 첼시 이긴다 그랬었는데 야 이거 내가 이겼다. 내가 맞췄다. 브라이튼이 이길 줄 누가 알았냐. 그치. 거봐라. 그다음 이제 맨유 이긴다 그랬는데 아니나 다를까. 근데 우리가 확실히 느끼는 거는 챗GPT는 사주도 잘 맞추고 예상도 잘해요. 예상도 잘하고 적중률이 굉장히 높아요. 근데 인테르는 틀리잖아요. 그쵸. 유벤투스. 그러니까 2개 맞췄는데 뭐 사실 사주 우리가 봤잖아요. 그거 좀 짤을 올렸나요, 피디님? 사주요? 네. 사주 그거 페이지가 없어져가지고. 그래요? 우리 피디님이 혼자서 열일하고 계시기 때문에 그게 굉장히 한 번 올라갔으면 그러니까 크게 될 수 있었는데 우리 피디님이 사실 우리 모든 컨텐츠를 우리 피디님 혼자 다 하세요. 소개 한번 해드려야 되는 거예요. 네, 우리 철호 피디님이라고 우리 거의 그냥 백방으로 네. 쫓아다니면서 이 컨텐츠 저 컨텐츠 다 만드는 우리 철호님이라서 우리가 뭐라고 구박은 못 하는데 어쨌든 우리가 챗GPT로 이렇게 사주를 봤잖아요. 네. 근데 참 잘 맞아떨어져요. 아니 근데 그때 봤던 게 이제 이번 주 펩이랑 안첼로티 봤었잖아요. 그때 이제 귀인이 나타나서 안첼로티 뭐 웃게 한다 뭐 약간 이런 느낌이었고 펩은 되게 이제 뭐 힘들다. 이번 주가 좀 고통을 많이 받을 거다. 이랬는데 어제 3대1로 이겼죠. 완벽하게 이겼습니다. 뭐야 그게 끝이야? 말이? 근데 귀인이 등장한다 그랬는데 어제 음바페 헤트트릭 했어요. 알아요. 그러니까 그게 음바페 살아난다 그랬는데 맞아. 우리가? 그때 얘기했잖아요. 음바페 살아난다고. 나 왜 기억이 안 나지? 반쯤 우리가 음바페가 살아나. 미럴님이 지금 말씀해 주시네. 이게 다 들으신 분들이 더 정확하다니까. 우리가 말했어? 그때 막 수비도 이제 선수들 돌아오고 그다음에 네. 공격에서 음바페가 해줄 거다 막 이런 얘기 했었어요. 그래요? 음바페 헤트트릭.
와. 2억. 저 소름 돋았는데 미럴님 말씀하시잖아요. 미롤님 이런 거 따로 이제 우리 그런 거 있잖아요. 짤로 만들어서 우리는 그렇게 할 수 없죠. 우리 거를 이렇게 녹화해서 짤로 만들기 쉽지 않잖아요. 그렇죠. 그러니까 여러분들이 좀 짤로 만드셔갖고 괜찮은데? 인스타그램 이런 데 뿌리시라고요 빨리. 그래 우리 그 사주가 맞다니까. 근데 이거를 순주님이 이야기하신 것 같은데. 와 정작 말한 사람이 봐봐, 정작 말한 사람은 기억 못하고. 근데 저 요즘에 거의 핸드폰을 냉장고에 더 넣는 수준이라서 요즘 진짜 정신이 하나도 없어. 왜냐면은 우리 애가 이제 유치원 가요. 네. 그 모르죠. 전혀 그 젊은이들은 그 이런 상황에 대해서 모르죠. 아이를 낳으면 어떻게 되는지. 유치원 가는 거랑 이거랑 좀. 이게 유치원 가는 순간 영유를 가냐. 그냥 유치원에 가냐부터 시작을 해서 유치원에 간다는 얘기는 애가 뭔가 이제는 엄마 하는 상태에서 뭔가 엄마 막 대화가 되는 상황이란 말이에요. 이제 학습이 교육이 학습이 들어가는 그런 상황이 그 전까지는 보육이었단 말이에요. 그러다 보니까 이 아이를 유치원만 굴리느냐 아니면 이 이후에 학원을 굴려가지고 내가 좀 몸이 편하게 되느냐 뭐 모든 포커싱이 다 거기 가 계시는구나. 그래서 얘랑 그리고 또 하루 종일 대화를 하다 보니까 정신이 하나도 없어요. 옛날에는 그냥 보육만 하면 됐는데 자꾸 엄마 뭐 이건 어떻고 저건 어떻고 이러니까 뭐 내가 뭐 정신이 하나도 없는 상태에서 진짜 핸드폰을 실제로 냉장고에 넣은 적도 있어요. 좀 심각한 거 아닙니까? 여러분 이게 심각한 거 같죠? 아기 있는 엄마들은 한 번씩은 겪어본 이야기. 엄마의 무게. 예측이 틀리시길 바랬는데 딱 맞아서 소름 돋았다고. 본인 나만 소름 돋았네. 말하신 분은 기억 못한 나머지 사람들만 다 놀라가지고 뭐야 맞았어 사주가 맞았어 다 이러는데. 난 근데 그 얘기는 진짜 많이 했다. 조동들하고 막 엄마들한테 챗GPT가 그렇게 잘 맞는다. 사주 잘 켜봐라. 켜봐라. 천의 기윈. 근데 진짜 맞았어요. 네. 정확하게 맞았죠 이 정도면은. 그쵸. 이거 해볼만 해. 저희 가끔씩 이제 빅게임 있을 때마다 이거 하나씩 뭐 매주 하면 솔직히 좀 약간 좀 재미 없어질 수 있으니까 빅게임 있을 때 하나씩 하면 괜찮아요. 제가 저번에 이런 얘기도 했나요? 제가 하나 그 챗GPT 할 때 하나를 더 넣어봤어요. 뭘요? 정순주의 만세력과 그 저희 아들의 만세력으로 넣어가지고 그 얘기 안 했죠. 아들 왜 얘기 안 했어요? 해봤어요. 그래서 딴 거 안 물어보고 이 아들은 커서 나에게 효자 노릇을 할까요? 효도를 할까요? 딱 그거를? 그걸 넣어봤어요. 네. 그랬더니 정신적으로는 부모님을 존경하나 아들 덕볼 일은 없을 겁니다. 아들이 그러니까 성공을 본인이 스스로 성공을 하긴 하나 그러니까 부모 덕을 보고 잘 성공을 해서 장성을 하나 부모가 특별히 금전적으로 그런 걸로는 특별히 그렇게 덕볼 일은 없다라고 그러니까 나와서 성공을 하는데 잘은 나가는데 아들이 굉장히 잘 길러질 거래요. 근데 그거는 그냥 그거에 나의 그냥 뭐라 해야지 뿌듯함만 있을 뿐 특별히 경제적인 여유를 주거나 아들한테 뭔가 큰 기대를 하는 거는 그러면은 아들이 이제 돈을 벌 거 아니에요. 잘 나가니까 잘 벌면 그걸 이제 다 여자친구한테 쓰겠네요. 그렇죠. 자기 와이프랑 잘 살아야지. 저는 그건 터치 안 합니다. 그렇기 때문에 많이 주지도 않을 거예요. 그렇죠. 어느 정도 저랑 남편이랑 함께 쓰는 돈을 남겨놓고 그렇게 가야지 서로 행복한. 왜냐면은 실버타운 들어가야 되거든요. 갑자기요? 여러분들 근데 노후 준비해야 되잖아요. 그래서 실버타운 같은 거를 좀 생각을 하고 있는데 자기 아까워하는 게 어디냐고. 맞아요. 그렇습니다. 어쨌든 그래서 챗GPT가 참 소름 돋게 잘 맞았다는 얘기를 하고 맞아요. 정순주는 쉽게 잊어버린다라는 것도 소름 돋다는 거를 말씀을 드리면서 좀 얘기해 보도록 할게요. 뭐부터 할까요 우리? 승부의칙부터 할까요? 아니면 16강부터 할까요? 16강부터 네. 우와 대박. 미스터 이님이 모쏠이었는데 챗GPT로 고백법 익혀서 모쏠 탈출했어요. 대박. 대박이다. 아니 고백법이 있어요? 있을 것 같아. 다 나와요. 뭐지? 약간 분위기를 어디로 잡고 약간 이런 거. 그 여자의 MBTI나 아니면 뭐 사주나 성향을 넣어가지고 이 여자를 마음을 움직이게 하는 고백법을 알려줘. 그러면은 그 뭐 예를 들어서 약간 조용한 데서 고백을 해야 되는 건지 사람들이 많은 데서 고백을 해야 되는 건지 약간 이런 거. 영화관에서 막 사람 너랑 나랑 단둘이만 영화관 빌려서 하는 게 맞냐? 아니면 사람들 앞에서 막 대학로 앞에서 막 너를 사랑해! 막 이런 거 아니냐? 뭐 이런 거 있잖아요. 대박. 자기 상황이랑 여자친구분이랑 있었던 일들 다 적어봤는데 그러니까 이 친구들한테 상담하잖아요. 그치. 의미가 없는 거예요. 의미가 없어. 왜냐면 얘도 못 쏠릴 수 있거든. 너도 그다지 아니면 정말 잘 얻어 걸려서 여자친구가 참 괜찮은 사람이랑 잘 됐을 수도 있고 그렇기 때문에
굳이 여러분들 친구한테 물어보지 말고 채찌TP한테 물어보세요. 박정규님이 이누님 연애 강의 중님. 제가 볼 때 저희 제목은 다 이렇게 짓지만 사실 콘텐츠는 순주마님님 연애 스토리입니다. 네. 연애 이야기. 보통 여기 다 남자분들 들어오시거든요. 아, 그쵸. 그러니까 어떻게 하면 연애를 잘할 수 있는지. 여러분들 댓글에 고민을 남겨놔요. 내가 그러면은 그거를 딱 채택을 해가지고 그때 한 10분 정도 풀이를 연애 풀이를 하는 것도. 오 괜찮죠. 겉에는 이제 축구 콘텐츠지만 안은 다른데. 그렇지. 안은 다른. 아니 그래도 우리 축구 콘텐츠 해야죠. 또 네. 열심히 하면서 또 이제 순주마님의 애썰로 탈출 이건 아니고 어쨌든 그런 식으로 한다는 얘기인데 그럼 16강 대진을 조금 우리가 예측을 해볼까요? 축구 이제 컨텐츠 이야기를 좀 해보면 네. 16강 대진이 이제 오늘이죠. 오늘 아침부로 이제 다 나왔습니다. 한국 시간 오늘 아침부로. 그래서 이제 좀 화면을 띄워주시면 1위부터 이제 8위까지는 다이렉트 진출을 한 상황에서 이제 16강 노가웃 플레이오프 9위부터 밑에 16개 팀이 2주 동안 이제 맞대결을 펼쳤고요. 네. 그렇게 되다 보니까 1위부터 16위 팀, 16개 팀이 이제 완성이 됐습니다. 순위는 이제 좀 다르겠지만 1위, 8위 팀은 이제 한 2주를 쉬게 됐고요. 네. 2, 3주 정도를 쉬었고 우리 이제 한국 시간으로 내일 금요일 날 이 추첨을 합니다. 네, 추첨을 해서 저희가 지금 화면 보이고 있지만 전체적으로 리버풀하고 이제 바르셀로나가 1, 2, 2위 팀이고 15위, 16위 랭크되어 있는 파리 생제르맹하고 벤피카가 이제 맞대결을 펼치고요. 네. 노가웃 플레이오프랑 똑같이 이 네 개 팀이서 크로스를 해가지고 여기서 뽑기해서 서로 매칭이 됩니다. 네. 리그 나라 소속돼 있는 거 상관없이 네 그렇게 매칭이 되고 하나씩 보면은 이제 릴하고 아스톤 빌라, 도르트문트 대 클럽 브리에 그리고 여기가 이제 빅매치인데 5위 했던 아틀란티코 마드리드, 6위 했던 레버쿠젠과 레알 마드리드하고 바이에른 뮌헨이 하나의 어떤 박스 안에 들어가게 됐어요. 그렇죠. 네, 이렇게 되다 보니까 여기는 아주 네 클럽 모두 B클럽이고 그다음 마지막은 아스날과 인테르 그리고 PSV 그리고 페이노르트 네덜란드 두 팀이 한 곳에 묶이게 됐습니다. 그래서 위에서부터 그냥 간단하게 사실 이게 제비 뽑기식으로 뽑는 거다 보니까 저희가 예상하는 게 사실 말이 안 되긴 하는데 그쵸. 그래도 어떤 대진이 나오면 좀 재밌을까 어떤 대진이 나오면 좀 인기가 많을까 이런 것들을 좀 이야기해 보려고 가지고 왔습니다. 그러면 한번 얘기해 볼까요? 맨 위에부터. 네. 어떻게 좀 예상을 하세요? 일단은 여기는 가장 주목되는 거는 아무래도 1위, 2위 팀, 그러니까 리버풀과 바르셀로나과 파리 생제르맹과 벤피카인데 네. 사실 파리 생제르맹이 이제 바르셀로나와 맞대결을 펼친 게 이제 지난 시즌에 한번 있었거든요. 그래서 지금 리벤지 가야죠. 네, 리벤지 가야 된다고 말씀해 주시는데 특히나 여기에는 이제 덴벨레 선수가 있거든요. 네. 네, 파리 생제르맹 현재 덴벨레가 2025년에 폼이 엄청 좋아요. 활약이 엄청 좋고. 근데 덴벨레가 바르셀로나 팬들이 정말 싫어하는 선수거든요. 나올 때도 좋지 못했고 이러다 보니까 덴벨레 더비, 덴벨레 더비가 좀 펼쳐지는 게 좀 재밌는 양상이지 않을까. 그리고 이제 이강인 선수도 있다 보니까, 그렇죠. 네, 이강인 선수가 있으니까 바르셀로나와 또 대결은 재밌지 않을까. 약간 그리고 엘리케 감독도 바르셀로나에서 우승을 했었기 때문에 감독 간의 어떤 연관성도 좀 있고요. 그래서 이렇게가 좀 대진이 재밌게 될 것 같고. 리버풀 벤피카도 재밌을 것 같아요. 벤피카가 이번 시즌에 공격력이 굉장히 좋거든요. 근데 리버풀도 이번 시즌에 공격력이 굉장히 좋으니까 리버풀 벤피카 대결, 창과 창의 대결. 완전 이제 뒷문 열어놓고 창과 창의 대결도 볼만한 볼거리가 되지 않을까. 굳이 여기서 이제 뽑아보면은 그런데 근데 리버풀 파리도 재밌을 것 같아요. 재밌죠. 이강인 선수가 안필드에서 뛰는 것도 뭔가 프리미어리그를 보시는 팬분들은 야 이강인 안필드에서 활약하는 거 기대할 수 있거든요. 그렇습니다. 그러면 이렇게 해서 첫 번째 팀들은 알아봤고 오늘 두 번째는 사실 릴하고 아스톤 빌라가 이제 챔피언스리그 1위부터 36개 팀 중에 7위하고 8위를 기록했어요. 사실은 이변이죠. 그쵸. 네, 이 정도 릴하고 아스톤 빌라는 이 챔피언스리그에서의 어떤 경쟁력을 이 정도로 가져갈 거라고 예상을 못했었는데 나름의 좋은 위치를 선정해 줬는데 사실 대진도 좋습니다. 네. 물론 도르트문트도 지난 시즌에 준우승까지 했었고 클럽 브리에도 이번에 아탈란타를 꺾고 올라오면서 약간 돌풍의 팀이거든요. 돌풍의 팀 약간 네 팀이 좀 뭉친 느낌?
원조 돌풍의 팀이 이제 도르트문트와 릴은 예외임, 의외임. 예, 릴이 굉장히 의외라고 또 얘기하시는 분들은 굉장히 많아요. 그리고 아스톤 빌라도 이번 시즌에 바이에른 뮌헨 상대로도 홈에서 이긴 바가 있었거든요. 돌풍의 팀 4팀이 만났어요. 그래서 돌풍의 팀 4팀이 과연 여기서 누가 올라갈 것인가 이런 대진도 좀 재밌게 나왔습니다. 그러면 도르트문트 같은 경우에는 누구랑 만나면 좀 더 재밌을까요? 저는 도르트문트 아스톤 빌라 하면 재밌을 것 같아요. 도르트문트 아스톤. 왜냐면은 아스톤 빌라에 도르트문트 선수들이 조금 있어요. 그렇죠. 네, 뭐 마트센도 있었고 그다음에 그 이번에 이적한 도니얼 말런이라고 그 선수 있거든요. 도니얼 말런도 이번 겨울 이적 시장에 아스톤 빌라로 이적을 했기 때문에 약간 아스톤 빌라 도르트문트가 만나면 조금 재밌을 것 같아요. 그리고 클럽 브리에도 지금 뭐 예전에 보였던 모습 저력이 대단하기 때문에 돌풍의 팀 4팀 중에 올라가는 팀들 여기 사실 올라가 볼만 합니다. 약간 4팀 모두 야 이거 해볼 만한데 다 생각할 것 같아요 지금. 그렇기 때문에 뭔가 조금 더 어려울 수도 있죠. 어렵죠. 예. 예측이 불가능하다. 예측이 불가해요. 그렇게 얘기를 할 수 있을 진짜로. 것 같아요. 예측이 불가할 것 같아요. 저희가 보통 이제 이렇게 해외 사이트들은 중계 정보가 올라오면서 배당이 올라오잖아요. 네. 사실. 예, 배당이 올라오면서 이제 뭐 이렇게 정배, 역배 이런 게 나오는데 여기는 사실 예상이 좀 안 가는 거예요. 정배라는 게 특별히 없는 거죠. 그 정배가 네. 특별히 없는. 어디가 정배가 돼도 이상하지 않는 그런 4팀이 만났다. 그렇게 보겠습니다. 알겠습니다. 도르트문트 요즘 상황이 그렇게 좋지는 않아요. 예, 감독이 바뀌어가지고 네. 이번에 감독이 바뀌게 되면서 좀 팀을 재정비해 리그 순위도 굉장히 좋지 못하고. 그렇죠. 그래서 오히려 아스톤 빌라가 사고를 좀 칠 수도 있죠. 네, 이번에 레시포드도 아스톤 빌라 이적했다 보니까 팀 보강이 잘 됐거든요. 레시포드도 들어가고 중간에 선수들도 많이 보강이 되면서 오히려 이제 릴하고 아스톤 빌라가 좀 저력을 내보면 확실히 16강까지는 통과하면 이제 8강까지 올라가게 되면 또 그때부터 모릅니다. 네, 진짜 챔피언스리그 이번 시즌 돌풍의 팀으로 어떤 팀이 자리매김할지가 여기서 나올 것 같습니다. 알겠습니다. 그 다음 좀 볼까요? 자, 사실 이제 이게 메인 이벤트죠. 네, 레알 마드리드가 이제 맨체스터 시티를 저희 사주를 통해서 또 이기고 올라왔는데 저희 사주라는 이게 제가 보다 사주 매치 사주 매치네 사주 매치. 이거 사주 한번 봐야 됩니다 나중에. 아 이거 한번 볼까 나중에? 네, 나중에 이거 네. 이 경기 할 때 한번 봐야 될 것 같아요. 진짜로. 레알 마드리드가 이제 셀틱을 꺾고 올라온 바이에른 뮌헨하고 같은 섹션에 묶였으면서 반대편에는 아틀레티코 마드리드 그리고 레버쿠젠이 묶였는데 네. 라리가 분데스 지금 미럴님 말씀하신 것처럼 라리가 분데스 조합으로 매칭이 됐어요. 이게 자칫 잘못하면 어떻게 되냐면 라리가 팀들끼리 붙고 분데스 팀들끼리 지금 붙게 생겼거든요. 아 그것보다는 그 VS가 낫죠. 사실 바뀌는 게 나아요. 네. 그래야 이게 왜 괜찮냐면 사실 이게 챔피언스리그에서 그 국가에 있는 팀들이 높게 올라가야지만 이 개수가 확보가 되거든요. 그러면서 챔피언스리그에 진출할 수 있는 팀들이 늘어나요 리그에서. 근데 그리고 이게 국가별로 응원하는 맛도 있잖아요. 그쵸. 사실 야 우리 뭐 스페인 같은 경우 스페인 팀을 응원할 수도 있으니까 실제로 그렇게 응원을 하거든요. 그런 팀에서 봤을 때는 약간 엇갈리는 게 좋은데 아 이거 정말 만약에 이 마드리드 더비가 연결이 되고 독일 이 지금 1위 팀, 2위 팀 더비가 연결이 되면 진짜 재밌을 것 같습니다. 완전 박 터지겠다. 이거 여기는. 진짜 막 터질 네. 것 같아요. 이거 만약에 바꿔도 재밌는 게 뭐 레알 마드리드랑 레버쿠젠 대결하면은 지금 최근에 안첼로티 감독이 지금 뭐 저희 사주랑 좀 별개로 왜 자꾸 사주 얘기해요? 약간 이 레알 팬들에게 야 이제는 영감님 좀 그만하시고 때가 되지 않았냐 이런 얘기가 꽤 많거든요. 그러면 차기 누가 데려오냐 알론소 감독 얘기가 많이 나오고 있거든요. 알론소가 지금 레버쿠젠에 있어요. 네. 그러다 보니까 보여주고 싶은. 보여주고 싶고 또 알론소가 레알 마드리드에서 또 뛰었던 만큼 알론소가 레알을 상대하는 모습을 레알 팬들 한번 보고 싶을 것 같아요. 우리 차기 감독으로의 모습을 우리 팀 상대로 한번 보여줬으면 좋겠다. 뭐 이런 느낌도 생길 수 있어서 사실 이렇게 엇갈려도 굉장히 재밌습니다. 근데 이 팀들은 다 그런 생각할 거냐? 왜 하필 16강에 벌써? 그러니까 벌써 또 얘기 나올 거 아니에요. 근데 지금 제일 억울한 건 제 생각에 레알 마드리드거든요. 지금 맨체스터 시티 겨우 꺾고 올라왔더니 지금 아틀레티코 마드리드 아니면은 레버쿠젠을 만나야 되는 상황입니다. 이번에 너무 힘들어 뭐 이런 느낌으로. 진짜 뭐 산 넘어 산 거의 도장 깨기 수준이죠, 진짜로. 예. 그리고 미네는 셀틱 경기 저도 봤는데 잘못하면은 연장 갈 뻔했어요.
그러니까 셀틱이 그만큼 잘한 것도 있었는데 사실 바이에른 뮌헨이 최근에 막 그렇게 좋다고 얘기하기는 좀 어려워요. 네. 최근에 지금 말씀해주신 박정희님이 말씀해주신 것처럼 바이에른 뮌헨이 현재 알론소의 레버쿠젠에게 3무 3패 중이거든요. 직전 리그 경기도 맞대결을 펼친 적이 있었어요 최근에. 근데 속된 말로 알론소의 레버쿠젠이 거의 가둬서 패습니다. 그냥. 완전 일방적인 공격 형태를 만들었고 바이에른 뮌헨 팬분들은 약간 자존심 상할 만한 경기였어요. 이거 우리가 그래도 저력이 있는 팀인데 이렇게까지 좀 일방적으로 무너져야 돼. 물론 비겼습니다. 윙들 처참하고 막 이런 얘기들 많이 하시네요. 윙이 너무 활약이 부진해요 지금. 그래서 최근 흐름의 맞대결에서 만약에 단판 승부로 가면은 레버쿠젠이 바이에른 뮌헨을 꺾고 올라가는 것도 가능한 수도 있다. 그래서 오히려 지금 뭐 어떤 대진이 완성이 되더라도 굉장히 재미있는 매치가 될 것 같다는 느낌이 듭니다. 자, 그럼 마지막 아스날 인테르 그리고 PSV 페예노르트. 사실 여기는 조금 지켜봐야 되니까 조금 더 이야기를 할 게 뭐냐면 왼쪽에 PSV 페예노르트가 모두 네덜란드 팀이거든요. 근데 이번에 이 두 팀이 어느 팀을 만났냐면 각각의 이탈리아 팀들을 만났었어요. 페예노르트는 이제 AC 밀란을 만났었고 그다음에 PSV는 그 유벤투스를 만났습니다. 그래서 사실은 예측하는 이제 전문가들, 뭐 해외 쪽 전문가들은 이거 아무래도 이탈리아 쪽이 좀 유리하지 않겠냐. 왜냐면 유벤투스도 그렇고 AC 밀란도 어쨌든 저력이 좀 있는 팀이다 보니까. 근데 이게 웬걸? 모두 네덜란드 팀이 이기고 올라왔어요. 다 꺾어버렸어요. 그래서 지금 이탈리아 팀은 결과적으로 지금 인테르 한 팀 남았습니다. 이번엔 챔피언스리그 5팀 올라왔는데 한 팀 올라왔고 네덜란드 팀 2팀이 지금 16강까지 올라왔거든요. 특히나 페예노르트 같은 경우 지금 계속해서 페예노르트 아스날이 왜 만나면 반페르시냐면 어젠가 오늘 저는 오늘 확인했는데 페예노르트 감독이 반페르시로 바뀌었어요. 네. 그러다 보니까 반페르시 하면 또 아스날 아니겠습니까? 내 안의 작은 아이. 반페르시가 이제 MNH 스타디움에 간다. 페예노르트를 데리고. 야, 이거 정말 이것도 제가 볼 땐 반페르시 사주 각입니다. 이 사람 사주 안 믿는다더니 지금 사주에 신봉하고 있어. 네. 챗GPT 사주에. 반페르시 사주를 한번 볼 필요가 있어요. 이 친구 그 대진 할 때 한번 체크를 해봐야 됩니다. 그래서 페예노르트 특히 황희범 선수가 있죠. 황희범 선수가 부상 때문에 최근에는 이번에 16강도 못 나왔었어요. 직전 경기도 못 나왔었는데 부상이 좀 많이 회복이 되고 페예노르트 선수들이 좀 부상에서 많이 복귀가 되면은 아스날 뭐 인테를 만났을 때 나름의 저력을 보여줄 수 있지 않을까. 그리고 사실 지금 이제 PSV랑 페예노르트 모두 네덜란드 팀들이 이탈리아 팀들을 꺾고 올라왔는데 또 이탈리아 팀인 인테르를 어쨌든 둘 중에 한 팀은 만나야 됩니다. 어느 한 팀은 이탈리아 도장 깨기를 또 하고 있는 거거든요. 그렇죠. 그렇게 봤을 때 어느 팀이 이탈리아 도장을 다 깰 수 있는지 아니면 혹은 인테르 입장에서 어떤 자존심을 좀 지킬 수 있는지 이탈리아의 자존심을 또 지켜줄 수 있는지 이탈리아. 네, 이것에 대한 어떤 또 관전 포인트도 생기지 않을까 좀 보고 있습니다. 알겠습니다. 이렇게 좀 분석을 해봤는데 우리가 예측을 해야 되잖아요. 네. 이거 근데 어떻게 예측을 하지? 이거는 그냥 이거는 제가 이제 분석을 했고 설명을 쫙 했으니까 아니 이러면 재미없어. 마님이 촉으로 한번 예측을 해보시죠. 이러면 재미없어. 어차피 이건 너무 그냥 숭구리당당 이런 느낌이라. 거의 주사위 돌리기인데. 저희 집 주사위 돌리기니까. 그래도 한번 저 매칭을 해서 하나 둘 셋 넷 다 일곱 여덟 개를 매칭을 해서 몇 개나 맞는지를 한번 보시죠. 우리 뭐 이런 거 하면 안 돼요? 공 같은 거 가져올 거야. 이런 걸 해야지. 그러니까 이거는 의미가 없어 별로. 뭔가 이렇게 진짜 뭔가 그런 거 있잖아. 로또처럼. 그거 있긴 한데. 이렇게. 숭구리당당 90년 이전 세대는 아니에요. 90년 이전 세대. 네, 맞네요. 맞긴 하네요. 어쨌든 그러면 요거는 그냥 이렇게 예측만 하고 가보는 걸로 하고 다음에 우리가 좀 제대로 볼을 좀 사용을 해가지고 그러니까요. 제대로 뭔가 우리가 좀 이거를 먼저 하기 전에 우리 좀 더 얘기를 해야 돼요. 그래서 이거를 항상 그 결과를 내고 이거에 대해서 우리가 얼마나 맞았냐면 이래 정조준이 승리할 수 있다고 나중에 짤을 많이 뽑아내야 된다. 약간 혼나는 느낌이 되게 어이없게 해야
그러니까 이 게임 같은 거 막 어플도 있을 거예요. 막 그런 랜덤 게임 같은 거, 뽑기 같은 막 거. 이런 거 차라리 띠리리리리리리리리 이런 것도 있고 여러 가지 있단 말이야. 그런 거를 해야 그러니까 어이없게 예측을 했는데 맞아야 우리 정조준이 그러니까 분석은 확실히 했는데 어이없어. 근데 맞아. 이게 맞아. 막 이러면은 대박. 감도 좋고 분석도 맞고. 분석도 맞고 이런 느낌으로 가는 거죠. 이거 8개 담아주면 대박인데. 대박이지. 그러면 우리 로또 사야지. 저희는 그러면 사실 방송을 하는 게 아니라 그치. 로또를 샀어야 돼. 근데 내가 옛날에 부동산 방송을 열심히 했거든요. 네. 그럼 부동산 방송 한 사람들이 그 전문가들 나오잖아요. 네. 네, 오늘은 무슨 정관 전문가 모셨습니다. 네. 자, 오늘 뭐 어디를 가봤는데요. 여기에는 뭐 이렇게 뭐 이런 거 한단 말이에요. 네네네. 그러면 그분들이 진짜 열심히 얘기를 해요. 그리고 막 사람들이 열심히 공부를 해. 근데 이 사람들이 그럼 부동산에서 성공을 해야 되잖아. 성공하지 아무도 없어. 아무도 없어. 그럼 왜 여기서 전문가로 하고 있겠어? 그렇더라고요. 그러니까 부동산 전문가인데 부동산을 성공한 사람이 아무도 없어요. 그치. 부동산 전문가면 사실 부동산을 그렇게 알면 벌써 빌딩 세우고 여기 안 사실 나오지. 여기 안 나와 있지. 안 나오지. 우리도 토토로 성공했으면 여기 안 나와 있지. 사실 맞습니다. 저희가 만약에 배팅을 다 맞출 수 있는 능력이 있었으면 저 중계 안 하죠. 안 하지. 네, 유튜브 안 찍죠. 사실 우리는 그런 그 일확천금을 원하지 않아요. 우리는 그냥 축구를 사랑하는 사람으로서 이렇게 함께 얘기를 하는 여러분과 함께 토크를 하면서 즐겁게 예측하는 이 맛이 있잖아요. 그쵸. 그런 걸로 조금 해보는 시간이니까 여러분 다음에는 제대로 좀 숭구리당당으로 가져오도록 하겠고 그리고 좀 많이 공부를 하시자고요. 네네. 알겠습니다. 이제 승부 예측으로 넘어가 볼게요. 자, 주식 전문가 반대로 하면 돈 버는. 그 주식 전문가들도 보세요. 주식으로 돈 버는 사람 별로 없을걸? 그럼 주식 전문가는 왜 주식 전문가? 분석을 잘하는 거지. 분석을 잘하는 거구나. 아니 정원이 분석을 잘한다고 해서 축구를 잘하는 건 아니잖아요. 그러니까 제가 분석을 잘한다고 해서 경기를 무조건 맞추는 건 아니죠. 그치. 누가 이기냐, 누가 지냐 가지고. 축구가 그렇게 잘하는 것도 아니잖아요. 축구 그쵸. 그치. 여러분들이 아무리 뭐 내가 이겼네 졌네 해도 여러분들이 실제로 주말 축구 이런데 조기구 축구에 나가면은 못한다고. 그쵸. 우리는 방구석 전문가다. 이렇게 생각하는 하는 역할이 좀 다르죠. 네. 일리가 있죠? 그렇습니다. 그렇기 때문에 하여튼 이렇게 우리는 목표를 정조준이 1년 동안 하면서 네. 막 사람들이 막 대박이다 문어다 막 이럴 정도로 하는 날까지 가는 거야. 진짜 아무 신뢰가 없는 눈빛으로 누나를 바라보고 있는데 그래서 점점 사주를 믿으시는 분들이 조금 많이 생기고 있거든요. 지금 제가 보니까 약간 미로알님도 그러시고 우리보다 챗GPT가 낫나? 지금 위에 분들도 지금 사주를 믿는 분들이 많으세요. 네, 사주를 믿는 분들이 많아지고 계셔서 그렇습니다. 어쨌든 우리 지금 축구 얘기하고 있는데 다 로또, 주식 전문가, 사주 막 이런 팀키 막 이런 말밖에 안 나겠어. 자, 이제 다음으로 넘어가 보도록 할게요. 승부 예측으로 들어갈 건데 오늘은 2경기 가져왔잖아요. 네. 첫 번째 경기부터 얘기를 해볼까요? 네, 첫 번째는 이제 에버튼과 맨유의 경기. 제가 이제 어쩌다 보니까 맨유 경기를 매주 하고 있어요. 왜 그러는 거예요? 맨유가 근데 계속해서 맨유 팬들한테 희망을 주는 거예요? 아니면 너 한번 죽어봐라 뭐 그런 거예요? 왜 그러는 거예요? 근데 이번 주는 또 어떠셨어요? 이제는 그렇게 아무 미동이 없어요. 근데 이번 주는 좀 아쉬웠잖아요, 사실. 1대0이었고. 네, 그래도 이제 미동이 없어요. 그냥 서로 그냥 제가 잘못 생각하고 제가 토트넘 승리인 줄 알고 나 혼자 이랬지. 이러면서 아침에 그러고서 막 보낼 때 안녕 잘 가. 난 맞췄다고 막 이러면서 그랬지. 그가 지금 표정이 어둡든 안 어둡든 비슷하게 항상 요즘에 우울해요. 많이 우울하죠. 그래서 자꾸 꼴 보기 싫어요. 집안 오히려 약간 좀 다운돼 있어서? 다운된 신경질을 저한테 부리니까. 그럴 수가 있나요? 그렇죠. 안 될 것 같은데. 저한테 불어요. 제가 은근히 이렇게 좀 해주는 스타일이라. 그렇죠. 근데 사실 90%는 우리 남편이 다 맞추고 10%를 이렇게 해주는 스타일인데 근데 안 됐더라고요. 축구적으로 봤을 땐 참 안 됐어요. 그렇죠. 맨유 흐름이 좋지 못해요. 그렇죠. 계속해서 지금 패배가 늘어나고 있고. 그러니까 이 두 팀을 좀 말을 해보면은 2월 22일 이제 토요일 9시에 펼쳐지는 경기인데. 네네. 사실 에버튼 같은 경우에는 모에스 감독 구임 이후에 상승세를 타고 있잖아요. 굉장히 지금 폼이 많이 올라왔어요. 네. 근데 맨유는 정반대니까. 맞습니다. 이 분위기에 정반대에 있는 팀들이 만났을 때 에버튼 승리. 바로 그냥 에버튼. 사실
에버튼 승리가 근데 정배잖아요. 이게 사실. 정배가 그러니까 근데 그건 모르겠어요. 아직 배당이 나오지 않았거든요. 자꾸 배당 보고 이렇게 그래요? 이거 이상한 사람이네. 우리 이런 방송 아니에요. 네. 배당은 무슨 배당? 아 배당이 아직 근데 나오진 않았기 때문에 어디가 저도 그게 궁금해요. 에버튼이 정배가 되지 않을까? 에버튼이 정배. 네. 그치 지금 흐름상 너무 에버튼이죠. 그 보니까 이제 직전 경기죠. 토트넘 그리고 맨유 때 했을 때 토트넘이 이겼잖아요. 그리고 에버튼이 크리스탈 팰리스랑 해서 에버튼이 이겼단 말이에요. 그래서 순위가 바뀌었어요. 저 0.에 죄송합니다. 그치, 정순주와 함께 있으면 물든다니까. 네, 지금 저 거의 네. 지금 충격받은 것 같아. 14위, 15위인데도 불구하고 네. 참 이게 느낌이 다르죠. 느낌이 다르죠. 에버튼은 어쨌든 17위, 16위까지 떨어졌다가 지금 올라오고 있는 트렌드고 네. 그다음에 이제 15위 맨유는 계속 지금 떨어지고 있다 보니까 흐름이 바뀌면서 승점이 그러니까 순위가 역전됐어요. 예, 에버튼이 지금 승점이 1점 더 높습니다. 두 팀 모두 감독이 바뀌었죠. 션다이치에서 에버튼은 이제 모예스 감독으로 바뀌었고 맨유 같은 경우에는 테나에서 아모림으로 바뀌었는데 글쎄요. 아모림 뭐 특히나 이번 라이브 화요일에 이제 맨유 경기 이야기를 또 장 의원님이 리뷰하셨더라고요. 네네. 그래서 그때 이제 딥한 얘기를 풀어주시긴 하셨지만 확실히 흐름이 좋지 못하고 에버튼은 상승세 폼이다. 그래서 순위가 바뀐 채로 에버튼이 경기를 하는 게 굉장히 오랜만이라고 하더라고요. 그 정도, 네, 그 정도로 맨유가 사실 15위가 말이 안 되죠. 아모링 요즘에 저는 자꾸 이 생각이 아모링 이런 생각이 나요. 그 뭐예요? 그거 있잖아. 느낌이 아몰라 느낌으로 아모링 이런 느낌이 자꾸 아모링 말하면 죄송해요. 좀 약간 귀엽게 보시네요. 아니 아줌마라서 아모링 근데 되게 좀 잘생기지 않았어요? 아모링 이런 느낌이 아니에요? 아모링만 아몰랑 약간 아몰랑 느낌. 아몰랑 이런 느낌처럼 자꾸 아모림 얘기하면 저는 약간 아모림 볼 때마다 표정이 왜 왔을까? 약간 이런 생각 좀 들기도 하고 실제로 제가 알기로는 아모림이 원래 안 오려고 그랬대요. 이때 끝나고 오려고 했었대요. 시즌 끝나고 나는 가겠다. 왜냐면은 아모림 스타일상 약간의 기간이 좀 필요하거든요. 팀을 정비할 수 있는. 근데 이제 워낙 급하다 보니까 그리고 맨유에서도 이제 강하게 좀 이렇게 설득을 하다 보니까 시즌 중간에 왔는데 매 표정이 이제 카메라 잡아주는데 지금 왜 왔지 내가? 약간 이런 느낌이 좀 들긴 하더라고요. 아 근데 아모림을 보면 좀 그런 느낌이에요. 좀 그 왔으니까 본인이 왔으니까 조금 내가 뭔가 해보고 싶은 욕구가 큰데 안 바뀌고 뭔가 막 잘 마음대로 안 되니까 그게 화가 나는 게 막 보이니까 답답하고 네, 답답하고 막 뭐 짠하기까지 좀 하고 막 이러니까 뭐 할 수 있는 게 아니 부상자가 너무 많아요. 그쵸. 부상자가 지금 너무 많고 그 토트넘 경기 때는 이 현지 카메라에서 벤치를 보여줬는데 린델로프 한 명 빼고 제가 알기로 전원이 20세 이하 뭐 유스 네, 연령별 이 팀들에서 뛰는 애들 그러니까 지금 부상진으로 베스트 11을 뽑는 게 더 퀄리티가 좋을 정도로 맨유 흐름이 좋지 못하죠. 그렇기 때문에 에버튼이다? 무조건 에버튼이죠. 에버튼 갈까요? 근데 또 잠깐 살짝 저는 챗 GPT는 누구 했어요? 네. GPT는 에버튼. 오, 이 자식이. 근데 이거 너무 정배인데 이러면 재미없는데. 여기서 또 재미를 찾아야 되나요? 퍼거슨님 감사합니다. 감사합니다. 모에스가 은근 잘 나가다 황당해지는 경우도 있고 이런 황금타임에 만나 아주 좋긴 한데 시기가 안타깝네요. 오뚜기처럼 일어나는 맨유 팬이어서 더욱 승리에 겁니다. 오, 퍼거슨님 맨유 승리 예상하세요? 퍼거슨님 맨유 팬이신 것 같아요. 그렇죠? 네, 맨유 팬이에요. 네. 오케이 느낌 왔습니다. 왜 그런 인상을 쓰세요? 나 인사 썼어? 지금 카메라 잡힌 것 같은데 약간. 뭐라 했네? 자식 뭐 해봐요. 네? 뭐 할 거예요? 저 맨유승. 이렇게 바뀐다고? 저는 근데 퍼거슨님 딱 이 멘트 딱 보고 마음이 완전 바뀌었어요. 근데 왠줄 알아요? 이분 저랑은 좀 성향이 비슷한 것 같아요. 나도 지금 보고 나도 맨유를 해볼까? 이런 생각을 했거든요. 거의 근데 한 번도 일치한 적이 없었잖아요. 그쵸? 한번 일치를 해보는 거 어때요? 일치하면 둘 다 망할까봐. 정조준 둘 다 망할까봐. 근데 승무패인데 저희가 보통 누가 승을 찍거나 누가 패를 찍으면 무가 뜨거나 적중률이 그렇게 좋지 못하던데 하나의 힘을 합치는 게 좋을 것 같아요. 무슨 크로스! 네. 하나의 힘을 저 이번에 약간
저는 맨유 이긴다. 아 그래요? 예. 근데 나는 아무리 봐도 지금 맥피스님이 에버튼이 전통적으로 맨유에게 많이 약하지 맞습니다. 에버튼이 전통적으로 그쵸? 맨유한테 아 많이 약해요. 예, 상대적으로 많이 어. 약해요. 지금 6경기 연속 2022년 네. 이후에 6경기 연속 승리를 했고 원정에서 또 최근 4번의 승리를 했기 때문에 맞아요. 사실 그런 게 있거든요. 지금 에버튼이 맨유 상대로 프리미어리그에서는 5연패 중이고 지난 4경기에서는 득점도 하지도 못했어요. 예. 어떠세요, 여러분들? 그러니까 에버튼이 흐름이 좋은 건 맞아. 에버튼이 흐름이 너무 좋지. 지금 해가 없으니까. 그리고 또 강팀들을 상대로도 괜찮았고 계속 괜찮았기 때문에. 지금 뭐 리버풀 상대로 2대2 비겼죠. 근데 맨유가 상황이 너무 안 좋잖아요. 그러니까 이전에 뭐 원정에서 그렇게 4승을 하고 뭐 최근에 6경기를 다 이겼고 이런 거는 맨유가 에버튼보다 어느 정도 그래도 전력도 그랬고 상황도 지금이랑 다르단 말이에요. 그렇죠. 근데 지금 상황이 너무 안 좋으니까 저는 네로제 형님한테 걸겠습니다. 네? 이번에 징크스 깨질 것 같아요. 에버튼 승. 에버튼 승이요? 네. 어허허. 저는 맨유 승. 전 달라지지 않습니다. 근데 맨유 부상자 진짜 많아요. 지금 일일이 하나씩 읊어드리면 디알로, 에릭센, 에반스, 마이누, 요로, 리산드로 마르티네즈, 루크쇼, 우가르테, 마운트, 콜레어 뭐 지금 한 11명 읊은 것 같은데. 그러면 저는 에버튼이고 맨유 승인데 그 스코어를 예상을 하시죠. 스코어까지요? 네, 저 스코어 생각해 놓은 게 있거든요. 뭐 준비를 그 하다가 영의 하신 거예요? 법칙이라고 또. 영의 법칙. 여러분 아. 보세요. 최근 4경기 동안 예. 한 팀이 예. 한 팀을 상대로 골을 계속 못 넣었어요. 아, 그러니까 뭐 영의 2대 0, 법칙이다. 뭐 1대 0 이렇게. 그쵸. 영의 법칙. 영의 법칙. 그래서 근데 결국에는 그렇게 되면 한 팀이 한 팀을 상대로 뭐예요? 맨유가 항상 골을 넣었다는 거거든요. 그렇죠. 최근 또 몇 경기 동안은. 에버튼이 한 번도 골도 못 넣었어. 이게 4경기 동안. 네. 그 뭐 어떻게 되는 거죠? 그러니까 당신에게 힘을 실어주겠죠. 맨유 0대 0? 0대 0? 0대 0은 뭐 사실 근데 뭐 수비가 막 아, 0대 0. 왜냐면 에버튼이 수비가 좋은 편이어서 0대 0? 0대 0도 나올 수도 있겠다. 0대 0? 0대 0 갑자기 너무 끌리는데? 그럼 0대 0으로 가요. 무슨 뭐. 난 에버튼으로 갈래. 1대 0. 에버튼 아니 1대 2대 0. 에버튼 2대 0 승? 2대 0. 에버튼 2대 0 간다. 난. 영의 법칙인데 그 징크스를 깨고 뒤집는 거지. 에버튼이. 징크스까지 오히려 꺾고. 반대로. 맨유의 영의 법칙을 에버튼이 가져간다. 그러니까 영의 법칙은 유지가 되되 역전을 한다. 저는 0대 0 갑자기 너무 끌리는데. 저 영전해요 빨리. 김동수님 약간 신의 계세를 좀 받으신 것 근데 같은데. 원래 그 정우원님 네. 우리의 얘기를 듣고 시청자들이 그 전략을 분석하고 해야 되거든요. 근데 우리가 시청자들의 지금 댓글에 이렇게 계속 선동되고 막 흔들리고 중심이 없고 지금 이런 상태란 말이에요. 저희의 중심은 시청자분들인 거죠. 네, 제 중심은 여러분과 함께합니다. 네, 시청자분. 저는 맨유 1대 0 승. 1대 0 승? 네, 맨유 1대 0 승. 지금 한국의 퍼거슨이 맨유 1대 0 승. 한국 퍼거슨님하고 저 퍼거슨이 솔직히 말해서 저 퍼거슨님 되게 좋아하거든요. 근데 이번에는 미안해요. 다른 마음이 스타일. 맞았어요. 퍼거슨님하고. 1대 0 승 가겠습니다. 맨유 90분 극장골 승. 이거 생각해 놓으세요. 네. 또 여러분들이 지금 하신 내용들 다 이제 저희가 저장됐습니다. 이거 댓글 지워지지 않잖아요. 네. 갈 때 같은. 만약에 여기에서 지금 댓글한 분에서 맞는 분이 나오면 그분한테 제가 원투펀치가 스타벅스 쏩니다. 그러면 스타벅스 커피 드시라고. 여기 이 리스트에서 지금 이 리스트에서 댓글 주신 분한테 댓글 주셨는데 그 스코어까지 맞은 분한테. 만약에 정원님 맞으시면은 퍼거슨님하고 둘이서 커피 드세요. 오케이, 알겠습니다. 둘이 만나서 드시던지 뭐 하던지 드세요. 알겠습니다. 오케이. 지금 막 올리시네. 그래서 2대 1, 맨유 2대 0. 이거 커피 가져갈 수 있는 기회입니다. 빨리 다들 올리세요. 기억해 주세요. 저한테 얘기해 주셔야 돼요. 저는 냉장고에 넣는 사람이니까 핸드폰을 기억을 못 하고 아니면 님이 말해주셔야 돼요. 이거를 그 본인이 맞추신 거를 캡처하셔가지고 지금 적었으니까 캡처하셔서 저희 쪽에 보내주시면 되겠네.
이분들도 기억 못 하실 수도 있잖아요. 아, 본인이 어디다 적었으니까- 보내줘? 예? 어디다 보내줘? 저희 유튜브 쪽으로 뭐 보낼 수가 없나요? 메일. 아 메일. 그럼 메일 주소로 아 보내주시면 저희가 되죠. 먼저 검수를 해가지고 저희가 웬만하면 하도록 하고 저희가 기억 못할까봐 걱정되시는 분들은 맞아요. 예. 볼수 있거든요. 네 또 보내주세요. 네네. 여러 개 쓰시는 건 안 돼요. 그건 탈락. 네. 그렇게 여러 개 꼼수 쓰시면 쓰면 안 됩니다. 탈락. 아셨죠? 자 이제 다음 경기 이거 가겠습니다. 괜찮은데요? 그다음에 정순주 삽입 털었어요. 근데 내가 이기면 어떻게 되는 거지? 여러분들 다 써줘야 되는 거 오케이 아니에요? 그러면 맨시티 리버풀은 제가 쏘겠습니다. 아 진짜? 네, 맨시티 리버풀은. 오케이. 부패 골까지 적어주신 분도 오케이. 있고. 부정 자. 쓰지 마라. 갑니다. 자 이제 맨시티 리버풀. 야, 아, 가장 이거 빅매치죠. 완전 빅매치죠. 지금 월요일 날 1시 반. 이거는 사실 일요일 날 많이 주무시고 낮에 많이 주무시고. 풀로 주무시고 그다음에 이제 볼 수 있는 거죠, 그렇죠. 이거는. 이제 보통 여자친구 없는 분들이 많으시다 보니까. 네. 이제 저희 축구 보는 사람들은 낮에 자거든요. 네. 주말 낮에 푹 주무시고. 아, 왜 그래요? 여자친구랑 밤에- 같이 볼 수도 있잖아. 아 너무 좋죠. 치킨 그런 분이 시키면서. 있으면 응. 너무 좋죠. 그렇지만 뭐 쏘는 건 아니죠. 치킨 쏘는 건 아니죠. 막 쏜다. 네. 낮에 자는 거 인정. 낮에 풀로 주무시고 1시 반에 이제 보시면서 승부 예측 우리랑 한 내용들을 확실히 그 멘트 하시고 나서 장난 지금 아니다. 장난 아니에요. 지금 장난 계속 아니다. 올라와 지금. 장난 아니다. 그래요. 이 겨울에 커피가 땡기죠. 네. 자 됐고 바로 갑니다. 그러면 지금 그래도 맨시티 손을 드시는 분이 많네요. 맨시티 손 드신 분은 꽤 있네요. 오. 사실 근데 맨시티 그 이유가 근데 굉장히 궁금한 게 사실 맨시티가 바로 이전 경기에서 그렇게 힘들잖아요. 맞아요. 충격이잖아요. 어떻게 보면 펩이 그런 얘기까지 했다면서요. 영원한 건 없다. 영원한 건 있어요. 영원한 정신주의 젊음. 진짜 미안해. 나 오늘 왜 이래 진짜. 진짜 미안해요. 이 어린 친구와 함께하다 보니까 제가 더 발악을 하고 있는 것 같기도 하고. 그렇습니다. 어쨌든 영원한 건 없다, 여러분들. 일단 뭐 내용을 좀 보면 맨시티는 지금 현재 흐름이 여기서 이거 사실 팀 기록이 지금 보면 아시지만 퐁당퐁당입니다. 아스날한테 한번 졌는데 그 다음에 그 리그컵에서 이겼고요. FA컵에서 그리고 레알한테 지고 뉴캐슬한테 이기고 레알한테 졌어요. 그건 뭘까요? 이제 이렇게 가는 거야? 이기네. 퐁당퐁당 지금 흐름이거든요. 승패 승. 할 차례네. 그쵸. 근데 일단 흐름을 보면 리그에서는 흐름이 뉴캐슬전 4대0 완벽하게 승리를 했습니다. 이 경기 굉장히 좋았거든요. 경기 내용적으로 좋았기 때문에 리그에서는 페이스가 좋고 물론 앞뒤로 레알전을 패배한 게 좀 아쉽긴 합니다만은 이제는 사실 맨시티 입장에서는 리그에 그래도 최선을 많이 다해야 되는 상황이에요. 챔피언스리그가 떨어졌다 보니까 리버풀 상대로 홈에서 치르는 만큼 페이스를 좀 이 경기 포커스를 많이 맞춰서 막 뭔가 분기점이 될 수 있는 경기가 돼야 되고 다행인 점 맨시티 입장에서 다행인 점은 리버풀이 최근에 흐름이 막 엄청 좋은 편은 아닙니다. 냉정하게 말해서 지금 현재 뭐 실점이 일단은 계속해서 나오고 있거든요. 토트넘전 4대0 승리 그 리그컵 이후에는 지금 4경기 동안 실점을 하고 있고 특히나 에버튼전 2골 실점했고 울브스전 1골 실점했는데 울브스전 1골 실점할 때도 후반전에 슈팅을 10개나 허용했어요. 네. 그 정도로 수비적으로 지금 약간 리스크가 좀 나오고 있고 지금 말씀해 주시는 것들이 리버풀 주전들 체력이 다 갈린 느낌. 이게 뭐냐면 이제 슬롯 감독의 체제 하에서 약간 이제 이번 시즌에 약간의 고비인 거죠. 주축 자원들이 약간 체력이 좀 힘들어지면서 백업 자원들이 좀 그만큼의 역할을 해줘야 되는데 거기서 이제 어느 정도 그걸 주전 자원들만큼 해줄 수 있느냐가 좀 중요한 거고 아스톤 빌라 사실 이제 어제 레알 마드리드하고 맨체스터 시티가 경기를 할 동안 리버풀이 쉬었냐? 아닙니다. 이 차후에 있는 이제 리그컵 일정 때문에 네. 아스톤 빌라 원정을 다녀왔어요. 근데 그 경기를 2대2로 또 비겼습니다. 사실 두 팀 모두 키워드는 체력적인 이슈죠. 계속해서 지금 3일 간격으로 경기를 치르고 있고 두 팀의 지표로 보면 실점이 굉장히 많다. 에너지 레벨이 많이 떨어지는 시점에서 붙는다. 이런 상황에서 봤을 때는 리버풀 입장에서는 이 경기를 이기면은
확실하게 지금 다시 한 번 더 팍 치고 올라갈 수 있는 우승에 대한 어떤 구분응선을 넘어갈 수 있는 이제 그 이후에는 이제 아스날 맞대결 정도만 이기게 되면은 사실상 우승에 가까워지는 거고 반대로 이제 맨시티 같은 입장에서는 순위를 지금보다 더 끌어올리기 위해서는 리버풀전 이기면서 분위기 반전을 좀 해야죠. 그렇죠. 그러니까 분위기 반전을 위해서는 맨시티는 꼭 필요한 거고 심리가. 네. 근데 지금 홀란드의 상황이 네. 어떻게 될지가 지금 관건인 것 같아요. 맞아요. 혼란이 직전 이제 레알 마드리드 경기 못 나왔어요. 네. 네, 레알 선발로 못 나왔어요. 부상 지금 그전 뉴캐슬전에서 부상 여파가 있어서 마르무시 톱을 활용했던 이제 펩이었는데 맨체스터 시티였는데 말씀해 주신 것처럼 혼란이 없으니까 확실히 답답하긴 하더라고요. 그쵸. 혼란이 있을 때는 이제 야 혼란의 경기 영향력이 좀 떨어지는 거 아니냐. 뭐 이 선수가 뭐 맨시티에서 득점 외에 뭐 다른 것들 해줄 수 있는 게 있느냐 뭐 이런 얘기가 있었는데 확실히 혼란이 없다 보니까 경기 내용적으로도 싸워줄 수 있는 선수가 없은 그런 느낌이 좀 있었습니다. 네. 그리고 반대편으로 제가 봤을 때는 그 빌라전에서 리버풀이 그 뉴네스가 결정적으로 좀 실수를 했잖아요. 그리고 거기에서 조금 그 감독도 그렇고 그 주변 선수들도 그렇고 뉴네스에 좀 아쉬웠다 이런 얘기를 했단 말이에요. 맞아요. 그러니까 조금 좀 뭐라 하지? 이렇게 좀 수치스럽다고요? 아니, 무슨 말씀하시는 거예요? 수치막해졌다라는 게 우리 뭐라 하지? 이렇게 좀 그러니까 기가 죽었다. 기가 죽었다. 뭐 이런 느낌이 있을 거 아니에요. 네. 근데 살라가 요즘 좋긴 한데 살라도 나이가 있어서 아 수치스러운 수식이 됐어. 살라도 해줄 것 같고. 나 모르겠네. 확실히 근데 살라가 이제 한 방을 해줄 수 있는 게 좀 좋긴 하죠. 살라라는 선수가 있다라는 거는 그래도 한 방을 해줄 수 있는 게 좀 좋긴 한데 글쎄요. 누네즈 좀 아쉽죠. 어떻게요? 어떻게 보세요? 저는 근데 사실 이게 안필드니까? 좀 아니 안필 맨체스터 시티 홈에서 하니까 네. 제 생각에는 그냥 단편적으로 말씀드리면 저는 시티가 한번 잡지 않을까. 시티가 잡는다? 시티를 잡는다? 시티가 잡는다. 시티가 잡는다. 자 이제 올려주세요. 맨이다? 스코어. 지금 앞에 벌써 많이 올렸어요. 많이 올리셨구나. 지금 뒤에 올리셔도 돼요. 네, 지금 계속 어차피. 올려주세요. 그쵸. 파라오 더비. 그러니까 둘 다 이집트 선수. 살라와 마르무시. 진짜 이집트 더비기도 되고요. 네, 오늘은 토트넘 얘기가 없어요. 소니 소식은 워낙 많이 또 저희가 다루고 있어가지고 1대1 무승부? 1대1 무승부. 살라 2골 2대2 나오고 맨시티 리버풀 2대2. 저는 뭐 벌써 오셨어요? 진영님하고 그대로 갈게요. 1대1 무승부. 1대1 무승부. 네로제역 1대3. 여긴 또 이해 법칙이 있어요. 네? 이해 법칙. 이거 혹시 여러분들 이과 그건 아닌데 제가 요즘에 오늘도 방금 오기 전에 책을 하나 읽어줬어요 저희 아이한테. 네. 요즘에 수학에 대한 거를 아이에게 굉장히 재밌게 알려주기 위해서 네. 뭐 하늘을 나는 그 마법사가 있는데 네. 하늘을 나는 마법사가 그 규칙대로 규칙. 하면 하늘이 규칙성에 대해서 이제 알려주는 거야. 네. 근데 막 귤 사가 근데 귤이 이제 새가 쪼아먹었어 그러면 귤 없어져갖고 막 하늘에서 떨어지고 이런 걸 해야 그런 걸 알려주는데 되게 나랑 잘 맞더라고 그 책이. 그게 또 이렇게 연결된다고요? 하여튼 그래서 규칙성이 필요하다. 근데 사실 어. 이거는 제가 재미로 하는 거고 여러분들에게 기록적으로 알려주기 위해서 그냥 재밌게 풀어내는 건데 기록을 보면 최근 3경기에서 두 팀의 스코어를 합친 게 2-2-2였어요. 2점이었어요 다. 1대1, 1대1, 2대0. 그렇기 때문에 이번엔 1대1이다. 1대1. GPT는 맨시티. 채팅핀의 맨시티 승. 맨시티 승? 근데 맨시티가 할 것 같긴 해. 왜냐면은 솔직히 진짜 속상할 거 아니에요. 동기부여는 사실 맨시티도 훨씬 좋을 수. 좋죠. 그러니까 이게 사실 자존심 대결이기도 하고 사실 막 지난 시즌이나 이렇게 보면은 사실 맨시티 리버풀 이거 거의 우승 매치잖아요. 사실은 원래는 우리 막 야 맨시티 리버풀 여기서 이기는 애가 우승하는 거다 이런 얘기 되게 많았는데. 와. 1대1? 근데 챗GPT가 맨시티를 찍었어? 와. 생각보다 적중률이 좋거든요. 챗GPT
PP가 그러니까 우리 옛날에 AI 한 것보다 좋은 것 같아요. AI 했을 때보다 좋은 것 같아. 지금 뭐 2대1 그리고 3대0 리버풀 승 5대3 리버풀 그러네. 맨체스터 둘 다 지면 암울할 듯. 그럴 수도 있죠. 맨체스터 둘 다 되면 암울할 듯. 저는 제가 아까 맨유 승 했잖아요. 저는 이번 두 개의 경기 모두 맨체스터를 가도록 하겠습니다. 진짜요? 맨체스터가 이번 주 부흥합니다. 네. 1대0 맨시티 승 장규진님. 모에스 더비, 네, 모에스 더비에 앞서서 했었고요. 예측이 다 갈려서 잼따요. 예측이 좀 갈리죠? 그럼 그래요? 지금 약간 고민 중이신 거예요? 잠깐 아, 지금 뭘 켰어요. 뭘 켰는데 전 봤습니다, 뭔지. 기다려봐요. 기다려봐요. 5대3. 아, 리버풀 폼이 떨어졌어도 살라 은퇴 전에 한 번 더 우승을 위해 동기부여가 더 있을 듯해요. 그쵸? 저는 2대1 리버풀. 2대1 리버풀. PD님은 2대1 리버풀. 우리 PD님 또 코빗입니다. 예, 굉장한 또 코빗이에요. 리버풀을 많이 좋아하시기 때문에 2대1 리버풀을 응원하시는 것 같고. JG 리님은 사다리 타시나 비슷한 거 탑니다. 24일. 김진영님, 리버풀이 쉽게 지지 않을 팀이라. 맞아요. 근데 리버풀이 이게 뭐 이번 시즌 보니까 약간 질만한 경기인데 비겨요. 사실 아스톤빌라 원정도 쉽지 않았는데 물론 뭐 누네즈가 놓친 것도 있긴 합니다만은. 어떻게 하셨는지 패는. 그러니까 패를 하지 않더라고요. 근데 사실 우승하는 팀들의 여러 조건이 있지만 그 중에 중요한 거는 지지 않고 비기는 힘이 있는 거거든요. 승점 1점을 따내는 거. 그러니까 이길 경기를 비기면 우승 못하지만 질 경기를 비기는 팀은 그게 나중에 어떤 힘이 되냐면 비기는 경기를 이기는 위닝 멘탈리티까지 연결이 돼요. 그래서 질 경기 비기고 비길 경기 이기고 이런 팀이 우승합니다. 예. 그리고 강팀들과의 경기에서 사실 뭐 그렇게 열세만 되지 않으면 우승하거든요. 강팀 경기 모두 잡고 우승하는 팀도 있지만 약팀들 잘 잡아도 뭔가 스탯을 많이 쌓는 경우가 많아요. 그래서 우승하려면 사실 질 경기 비기고 비길 경기 이기는 게 진짜 중요합니다. 오늘 한국이 일본 힘겹게 질 거 비겼으니 8강은 필승이겠군요. 맞아요. 오늘도 이제 한국이 일본 상대로 정말 힘들었는데 1대1로 극장골 넣었죠. 90분 넘어서. 저도 봤어요. 그러니까 이게 원래 대회를 전체적으로 보면은 조금 어렵게 이길 때가 좋아요. 자, 슬롯의 나왔어. 경기 운세. 슬롯의 경기 운세? 강한 결정력이 필요한 경기는 다소 불리할 가능성이 있다. 팀워크와 전술이 중요한 경기에는 좋은 흐름이 예상된다. 팀워크와 결정력이 필요할 때는 불리할 수 있고 결정력이 있을 땐 불리하다고요? 강한 결정력이 필요한 경기일 때는 그 결정력이 뭔가요? 골 결정력인가요? 자세 잡고 앉았어. 몰라. 강한 결정을 해야 할 시기, 뭐 승부차기나 한 골 승부 등 이럴 때는 다소 불리할 가능성이 있고 팀워크나 전술로 이길 수 있는 경기는 좋은 흐름이 예상된다. 그러면 약간 이런 느낌이네. 한 골 싸움으로 갈 때는 좀 불리할 수 있다. 그리고 저는 그 결정력이라는 단어가 좀 꽂히는데. 누네스의 결정력? 변수 조심, 예상치 못한 실책이나 심판 판정 등이 승패에 영향을 줄 수 있다. 앤서니 테일러예요. 주심이 제가 알기로 앤서니 테일러 맞습니다. 와, 이거 지금 화가 강한 주간이기 때문에 선수들이 감정적으로 흔들릴 수 있습니다. 감독이 중심을 잡고 냉정해질 필요가 있습니다. 전반보다 후반의 흐름이 강합니다. 후반전에 변화를 줄 수 있도록 준비하는 것이 승리의 가능성을 높이는 전략이 될 것입니다. 대박. 후반전의 어떤 전략 전술 중요하다. 이게 과학이지. 부상으로 빠진다. 부상으로 빠지는 건 아닌 것 같고 그런 것보다는 제가 느꼈을 때는 결정력, 후반, 누네즈 여기서 키포인트가 생길 수 있을 그러니까 후반이다. 네. 키포인트는 후반이네. 전반은 뭐 모르겠고
후반이다. 펩은 안 보셨죠? 봐요? 아니. 기다려봐. 야, 그러면은 근데 약간 마냥 좋은 내용은 아니긴 하네. 마냥 좋은 내용 아니, 그쵸? 약간 좀 조심할 게 있고, 그다음에 변수가 생길 수 있는 것들이 조금 있다라고 얘기가 나왔으니까, 그리고 화를 조심해야 된다는 거는 화가 날 만한 상황이 생길 수도 있다는 거니까. 자, 갑니다. 여러분. 그리고 심판 조심해라. 자, 심판 조심해라가 나는 굉장히 꽂히는데. 앤서니 테일러입니다. 심판 조심해라. 이거 저희 잘 기억해 놨다가 나중에 꼭 많이 홍보해 주세요. 근데 앤서니 테일러면은 뭐 하나 나올 만하죠. 맥락이 뭔가 맞아 떨어지네. 주심이 테일러면 화가 나지. 아씨, 어디 났는지 모르겠어 지금. 화가 나는 상황 눈에. 저는 결정력이라는 단어가 그 결정력이 이제 감독의 결정력일 수도 있지만, 감독이 누네스를 결정하는 것도 감독의 결정력이죠. 기다려보세요. 누네스. 갑니다. 네네. 잘 들어보세요. 아직 기다려요. 저 아직. 네네. 누네스 테일러 둘이 싸우나? PK 나올 듯. 진짜 만약에 심판 때문에 뭔가 일어나면 우린 대박 나는 거야. 진짜 대박이. 그럼 뭘 해야 될 것 같은데? 저희 한복을 입고 와야 될 것 같은데. 한복을 입고. 근데 너무 웃긴다. 테일러 이런 분들은 왜 항상 이게 중력이었기만 함. 왜냐면 테일러가 짬이 좋아서요. 네, 이런 경기는 다 들어가. 여러분. 누네스 접기 저희 점 보는 거 아니에요. 여러분. 저희 무슨 바꿔야 될 것 같아. 뭐지? 정조준이 아니라 점조준. 저희 그 광고 받고 있으니까요. 승훈의 결론은 슬롯 감독이 유리하대요. 그래요? 한번 얘기해 주세요. 왜냐하면 다음 주는 그래요. 이번 주예요. 25일, 24일, 22일인가? 며칠이지? 경기가? 날짜요? 날짜는 24일. 4일부터. 24일부터. 네. 자, 근데 이건 진짜 성격이 진짜 잘한 슬롯 감독. 빠른 판단과 전략적 접근이 강점이고 변칙 전술을 활용하는 게 유리하고 감정적 흔들림과 예상치 못한 실수를 조심해야 된다. 펩, 강한 통제력과 구조적인 플레이 선호하고 전략적으로 안정적인 경기 운영을 지향하고 변칙보다는 짜여진 패턴 플레이를 선호한다. 승훈을 보면 두 사람의 승훈을 보면 슬롯 감독이 유리한데, 이유는 슬롯 감독은 부족했던 목의 기운이 보완되면서 운이 상승하는데 펩 감독은 화의 기운이 약해서 다소 불리한 흐름이 가질 수 있다. 즉 빠른 전술 변화와 공격적인 플레이가 유리한 경기에서는 슬롯 감독이 좀 더 우세할 수 있다. 변수는 슬롯이 전술적 변화를 얼마나 잘 활용하는가, 펩 감독이 예상치 못한 상황에서 얼마나 유연하게 대응할 수 있는가, 심판 판정과 선수들의 집중력이 변수다. 와, 대박. 아직 맞히지도 않는데 뭘 아니 근데 너무 미쳤죠. 이 정치는 쌀 안 뿌리시나. 과학적 샤머니즘 중요성. 야, 이거 랄랄랄랄랄. 일단 분석도 너무 성격이 다 녹아져 있고. 테일러는 뭔지 궁금하다. 테일러 볼 수 있는 시간이 없죠. 그러니까 이제 끝나야 되는데 여러분들 어쨌든 월요일 날 그 경기 결과 확인해 보시고. 근데 예측을 해야죠 저희. 네, 예측했어요. 뭐 하실 거예요? 리버풀 맨시티. 1대1 무승부. 1대1 무승부. 1대1 무승부. 저는 맨시티 승. 네. 근데 지금 슬롯이 이긴다고 했으니까 나는 여기 따라가 볼까? 바꾸시. 아니야. 그러지 말아요. 나는 내 촉을 또 더 믿어. 그리고 반드시 테일러가 포커스입니다. 네, 테일러를 잘 보세요. 근데 굉장히 잘 보는 거 아니야, 그날? 엄청 잘 보는 거 아니야? 그게 변수일 수도 있어요. 너무 잘 봐서? 너무 잘 봐서. 너무 순탄해서 그게 변수가 될 수도 있어요. 알겠어요. 여러분들 이거는 재미로 하는 거니까 네. 우리가 뭐 그렇게 흔들리지 않아요. 이런 거에 흔들리지 마시고요. 재미로 하는 거니까 또 다음 주 승부 예측 결과가 어떻게 나올지 지켜보시면서 다음 주에 뵙도록 할게요. 조준 빠이.